亲爱的观众朋友们，不知道您是否还记得，在十一长假的第一天，我们为您播出了《桂子飘香》尹桂芳流派专场。而在长假的最后一天，我们为您准备了另一场尹派演唱会，那就是尹桂芳的弟子尹小芳老师的承上启下，一代传人尹小芳尹派艺术专场。作为尹桂芳老师的亲传弟子，小芳老师拜师传艺，越剧名家茅威涛、赵志刚等都曾从学于她。而承上启下，也正是尹桂芳老师对于小芳老师最大的肯定。接下来，就让我们一同欣赏这场具有特殊意义的演唱会。今天，一代传人尹小芳艺术专场如约而至。一批和尹派艺术有着一生之缘的人，以越剧的名义重新相聚在舞台上。小芳老师就坐在后台，此刻她在想着什么呢？或许年逾古稀的小芳老师心静如止水，唯有恩师送给她的“小芳爱徒，承上启下”八个字，从心底渐渐地透显出来，久久地、久久地萦绕在眼前，挥之不去。大家一定记得，1979年尹桂芳越剧流派演唱会在上海文化广场举行，盛况空前。当时年过半百的小芳老师已经离开舞台20年，但她不负恩师尹桂芳的钦点重托，以扎实的功底和精准的人物内心体验，将长达100多句的探终点一气呵成，赢得了现场万余名观众经久不息的掌声。正如著名昆曲艺术家郑传健评述的，一曲《探终点》使尹派艺术如雨后春笋般地发展起来了。接下来，请大家欣赏王青等五位年轻越女再次演唱《探终点》。此情此景，真是让人别有滋味儿在心头。成长大，且将情丝寄春风，爱情长，相思梦，结成了一对鸾和凤，新婚之乐，乐无穷，我写信闭门难以用。想到以前甜蜜处，我热泪溢相迎。多想他，曾记得有了一个小天使，我是满脸春风做爸爸。呀呀呀女都成乡，远远走路脚步滑，一见个人小天地，充满欢乐愉快，妻子含笑结绒线，老夫有心讲笑话，我这也要把事交，无限幸福在我家。谁知道我变得快，跟了朋友去游玩，黄金股票将投机做，鸦片赌博把良心卖，荡妇风流有人叹，美酒行人乐无涯，我是流连沉醉在脂粉里，丢了家花，哎呀花。妻子哭泣把我劝，老夫心痛将我骂，偷首饰财神爷，我句句言语刺痛他，这真是郎心似铁难回转，妾命太薄似桃花。良药苦口我不听，把利义廉耻丢在那天边。夹个皮蛋开，葡萄美酒鸦片烟，我在迷魂阵里做神仙。我以为这是花花好时节，哪知道背后杀人血不尽。到后来我投机啥嘛没有钱，那荡妇就把心肠变，千种妩媚也迷人，一张笑脸变恶脸，从此七出大门外，我到此良心才发现。抬头望见是青天，我悔呀，太是泪啊连连。 同送终身死的香，一生曾经多难。我如此侍奉在江边里，来时雨下叹几声，前无去路我方回头，回头想着旧家乡，虽无面目去见妻女，却作忏悔求原谅。我脚步重，心里伤，怕见娇妻倚门旁，回到家中却要紧，看见一片火烧场，我泪带中与孩子哭，看此情此景叹凄凉。闻听是老妇受伤进医院，妻子帮佣在他乡。我是心酸无言千遍悔，悔不转往日的天伦乐恩长。伤没法医。父女二人皆苦，流落在街头啥拉西。孩子顽皮在路旁中，无依无依太喘气。雪飘飘满天雪花飞，思眼眼泪落泪满衣。抢钞票为的是孩子病，无意中重逢好运气，你应该骂，你骂得有理。我此生已换无出息，使他们母女重团圆，被转生我在江湖里，在黄浦江边长声叹，叹不完，在在哦把酒就是啊的。劝人莫要浪荡子，须知烟花半生命。劝人莫要浪荡子，夫妻恩爱要和气。劝人莫要浪荡子，都不害人之死地。劝人莫要浪荡子，鸦片会得伤聪明。劝人莫要浪荡子，老李我是一木头鸡。劝人莫要浪荡子，努力工作为人民。劝人莫要浪荡子，尊重父母懂礼仪。劝人莫要浪荡子，人情好话有是非。劝人莫要浪荡子，一面懊悔来不及。 小芳老师擅长以字设腔，以腔传情，声情并茂，韵味隽永。她的表演朴实，却不失多变，生动却不失风雅。熟悉尹派艺术的人都知道，富有特色的尹派弦下调就是小芳老师丰富发展而来的。 湘君，可怜的湘君啊！我早也死，梦也想，于今十年。走进尹小芳的艺术世界，您将能深切地感受到她深层次的艺术魅力，还有那淡定从容的人格魅力。小芳老师在舞台上的艺术感悟力是令人拍案叫绝的。 在小芳老师早期的演艺生涯当中呢，还经常会遇到临时顶戏这样棘手的事儿。当时啊，临时顶戏的人都会遇到观众喊退票啊、降票价啊那种考验。令人欣慰的是啊，小芳老师的顶戏经历中，一次都没遇到过这样的尴尬。 下面大家将要欣赏到的《珍珠塔》，就是小芳老师在顶戏经历中令她颇为难忘的一出戏。 姑母。侄儿并非大家人，只因家遭颠沛苦难自从姑母到襄阳城，你哪知河南灾荒情，3年，3年退，3年蝗虫闹关情。三三一空，四九灾，只落得水旱虫灾，草不生。撒谎未归难度生。姑母你哪里会知情？自从我父被贬，田园残叶全草尽，再加天灾与人祸，高楼大屋都化灰烬，只因东边起风，又西边烧，黄昏烧到年月渐酸想不人。无颜再在兰云堂。回家中见母亲啊。慢来。望想起母亲话叮咛，有事还须要三思忖，姑母是长，我是小，也应不能太任性。想起那日投亲离家门，留下了三困关照的娘亲，一对儿孙望着你，我要算一算来，称一称。母亲她一天切了两个半，四天之内切一升，多上一天，受不了，她只能48天能活命。我若是双手空空回家去，岂非要活活饿死老娘亲？更何况我只有来的盘川费，无有回家的路费银。常言道，有茶无水难活命，我身无银子，寸步难行。没奈何从今难行。如果说《追念》《钱剑孤》《私访》等剧目体现了小芳老师在传承上的奉献，那么《浪子成龙》《张宇竹海》《毛遂自荐》则展现了小芳老师在传承同时注重创新的成就。 小姐，你怎么还不来呀？我实在等到月影啊，你去两边了海滩的，好容易盼得月圆小平平，为什么不问情缘把心定？我怎说一官在宫后，小姐来了。喜事了，长老之言来还明。为什么他笑我是个杀兄人？为什么他问我人我是何意？小姐她的音容笑貌在眼前，她人物之情我难忘记。她要我撞破莫相欺，她要我月圆再见期，她声声叮咛念真切，她依依惜别不拉意。莫非他城破有心还生意？莫非他言话有意把情寄？对，一定是的。一定是的。张宇呀，张宇，你当真的好傻耶！多年来我孤梦魇我飘逝那方，空谷未闻有兰香，独自为知音未得情难通，因此上我念下，烟花奇缘从天降。前日里知道新逢知音做诗章，今日里我定要当面问端详，绝不再做傻羞人。等他到来，我要以月相辞，梦去还。什么还不及琼林出海面？难道是龙王降神威？难道是仙姑将我骗？难道是神火无情伤了你？难道是你沉沦海底遭了险？恨不能只管海水到龙宫向龙王辞天龙，一交苦痛去琼林。新编历史剧《毛遂自荐》讲的是战国时期平原君和毛遂之荐的故事。当时剧本的诞生啊，也非常有戏剧性。听小芳老师讲的是一位业余作者创作的，也是毛遂自荐呢，寄给了当时的上海虹口区文化局的局长。后来由于种种原因呢，这部戏呢只剩下了宝贵的影视资料。今天送真一折呢，就是浙江小百花根据86年小芳老师的演出录像重排的。小姐，你还有何言相赠？马三，既然你生命当中山，即刻成妖。诉真诚，诉真诚，成为真，成为情兵名真诚，穿云越在多凶险，寂寞连庄。胡思明，胡言情，情尽心，此去绝不后思明。毛遂无相上真诚，相君而生无为臣，汉班在位也成君，中华元帅你要能《浪子成龙》是小芳老师继《张与竹海》之后创排的又一尹派新剧目。当时已过天命之年的小芳老师克服种种困难，成功地饰演了集童声、苦声、巾生和官声于一体的韦应这个角色，在舞台上完整地体现了她对尹派表演艺术独到而又深刻的理解。昆曲表演大师俞振飞先生曾多次观看小芳老师的演出，并充分地肯定了小芳老师的表演，而且还写下了评语，赞叹她是越剧小生当中不可多得的人才。 义母，母亲，母亲，母亲，哼，都是你，害我输了100两银子，我要你赔，你赔我，你赔我，你赔我。表姐。表姐，母亲要你怪我，那你是怎样的怪我啊？ 几年不见，表表弟还是这样调皮。 几年不见，表姐你呀，倒有点老气横秋了。哎，表姐，你可喜欢，你可喜欢斗鸡？ 斗鸡？ 对，我去叫景阳把我的季元帅、常胜将军拿来，我叫你斗。 不，我与你斗诗。 斗诗？ 对，我先讲个上联，你对个下联。 不，斗鸡。 斗诗。 我可不高兴动这个脑筋。哎，表姐，还是我带你去花园里荡秋千、捉蝴蝶。走。 哎，表弟，天已傍晚，花园改日再去，还是我陪你在书房读书消遣。 啊，消遣还要读书，那可不成。 为什么？ 我有病。 你有什么病？ 头痛病。 头痛病？ 对，我一拿起这书本啊，我的头就会痛。 我记得你小时候是没有头痛病的。 这个病嘛，是我后来才得的呀。表姐，年幼无知少识见，长大教育宽眼界。你可知花花世界多热闹，怎奈何闷坐房中把书念。因此让我拿起书本头要痛，怎见得斗鸡走狗，为了逛街好消遣。 说什么斗鸡走狗好消遣？难道你浑浑沌沌到百年？你可知今日少壮不努力，老大伤悲悔无前。 你可知人生在世有几年，及时行乐最为先。倘若是自寻烦恼自讨苦，死了后如何交账到阎王殿？ 你何来满腹荒唐言，怎能够功名前程不在眼，吃喝玩乐不上进，也不怕郎郎公子认真言。 我笑你呀，年纪只有17岁，讲出话来倒像70岁。 我讲的都是肺腑之言。 哎呀，表姐呀。劝表姐莫要欺人下雨天，也听一听我的肺腑言。我为家世代专营有功勋，身世显赫可齐天，有权有势有钱财，唯因我锦衣玉食似神仙。谁人见了不须奉，前呼后拥多威严。到将来锦绣前程不用愁，富贵荣华信手拈。读书万卷有何用？表姐呀，呀，我俩定然是一世恩恩爱相依。 表弟， 祝英谣言，烛光明。烛光照亮了眼前景，想不到我今日闯的是旧家门，物是人非天碑文。想当初一场不喜值千金，到如今方知一文非小数。想当初我养尊处优寻欢乐，到如今方知民间有疾苦。想当初我横行无忌欺百姓，到如今方知百姓恩义多。奉事诸神恩难报，姑娘有难我当救护，我定要恳请表姐来相助，甘愿赴汤蹈火。飞龙图，双手捧飞龙，还是就是用。初次见图当儿戏，今日见图热泪啊。诲不听从。悔不该吃喝玩乐任浪荡，悔不该好言恶劳真多从，悔不该是狐朋狗友真去逢，悔不该将良言当作耳边风，悔不该轻易抛下飞龙图，悔不该把青春年华空断送。爹爹呀，民间有诗一千梦，今日被渡的是青春从不回，脱胎换骨要成龙。前不久，茅威涛为了在今天的专场里出演《望子成龙·雪帝》一折，又重新观看了小芳老师演出的录像。 20多年过去，画面上的尾音栩栩如生。当时已经54岁的小芳老师出神入化地扮演了一名17岁的少年，她在舞台上的一招一式都恰到好处地展现了她高超的舞台技巧以及炉火纯青的技艺。 而且茅威涛从小芳老师身上看到了极为可贵的特质，那就是小芳老师是一位正在努力寻找着个人魅力和流派特色最佳融汇点的表演艺术家。小九弟。店主人，外面雪大风紧，求你借我一杯热酒，暖暖身子。 你就是那个尚书府的公子？ 哼，贫日里依仗武士，强抢民女，欺压善良。今日国难当头，却派我来用他，就像一个逃犯啊！滚！滚出去！笑吧，好啊，逃犯吧！天哪！天哪！一阵阵风向我剑戳胸啊，一个个奴字我付之东流。一句一句责骂，我悔恨交加。一声声风草，我羞愧难当，我羞愧难当。想从前爹娘宠爱是珍宝。奉承之声冲耳旁，到如今家破人散，失依傍。天地惊醒我梦一场。只叹我青春年华空蹉跎啊，国难临头，却没用场，恨不能及时腹中空，无不为杀敌兴家邦，又不善营生做工。难忍啊。饥寒交迫闹爹呀！ 创排于1946年的《沙漠王子》，终于在1982年由小芳老师又一次搬上了舞台，而且创造了连演90天欲罢不能的奇迹。说起当时演出的盛况啊，小芳老师是感慨万千。 能把只保留一段唱词的《沙漠王子》以完整的舞台样式呈现在观众面前，这当中饱含了小芳老师对光大尹派艺术全部的心血。你到底在哪里呀？在哪里？啊！来理国事要从真假吧。倒也还送神童，就转回朝。一声声悲泣几样，一阵阵寒风送夜凉。一缕缕愁丝剪不断，一重重心事添惆怅。说什么玉盘如今又团圆，为什么不照人间应成双？说什么银河星月交际，为什么不照鹊桥度牛郎？说什么碧天如洗月儿圆，为什么不照离别在何方？我盼不到金雕传世泪中滴，漠王子》的每一幅画面、每一段唱腔，都深深地镌刻在小芳老师生命的轨迹上，而且奇迹般地定了格。现在我们欢迎小芳老师带领茅威涛、赵志刚、王均安联袂为我们演唱《沙漠王子》里的《算命》。 手抚琴儿心悲怆，自己的命儿我自己算，对面坐着是我心爱人，可叹我有目不能看。小姐，开眼叫声好小姐，王子的命儿你听仔细，他是个眉清目秀聪明儿，西沙王公好子弟，父母钟爱视珍宝，金丝玉佩做标记，玉佩上书王子四个字，千灾万世永不易。正房十字多欢乐，才子平地风不起，安达旁边找不赢，一家骨肉不分离，是娘忠心不两心相依定白首，真乃是天下贤才无不生。正从深中分两头，相约明年春来时，小别重逢。那王子是白马骑上去，公子是红巾翻归。转眼容易到春天，那王子他是满心欢喜来访求，哪知道金不遇转成不见，一派抢去做皇后，那王子乔装入宫去，送花无数相思愁，那真是留恋也得留恋，再要相爱是不能够。早知道皇上便是谋反头，一重仇变做两重仇。王子乔装扮石头，那奸贼做把人逃走，来隆隆风怒吼，天翻地覆鬼神咒，王子两眼看不见。那公子趁我去漂流。这真是悲苦之中凄苦啊！鸳鸯偏照无情吧。王子他复国重返去皇宫，深念桃花心悲伤，实见衣裳宫门旁，到夜里桌上相思忙，一觉醒来无声音，未能与朝唱。他只有一曲孤琴悲往事，只落得琴声凄凄响的。当。于是他乔装改扮李古通，风餐露宿无处当。弹琴把那悲歌唱，为绍兴公子飘四方。 他没死，他找到了公子。 那王子他是千希望，万希望，真希望找到公子度人生。谁知道相见却是不相识，他将要领跑琵琶别家呀。 谢谢观众朋友们对尹派艺术的热爱，谢谢朋友们对尹小芳几十年来的鼓励与支持。但愿越剧尹派能够成为观众们高山流水、知音同乐的艺术。华人民共和国文化部艺术局颁发的国家杰出艺术奖的荣誉证书。 从少不经事到年逾古稀，小芳老师的今生今世都与尹派艺术休戚相关。我们已经很难分清楚，到底是尹派艺术成就了小芳老师的今天的成就，还是小芳老师已经与尹派艺术融为一体了。 让我们再次用热烈的掌声表示我们由衷的敬意。 一代传人尹小芳艺术专场到此结束。 再次感谢各位的光临观看，再见。欣赏完了承上启下演唱会，经典回眸国庆特别节目也要和您说再见了。我们7天的节目始于尹派而终于尹派，而承上启下这四个字，我想正是最好的代表了传统艺术的代代相传。在 我方回头，回头想着旧家乡，虽无面目去见妻女，却作忏悔求原谅。我家不从心里伤，怕见娇妻倚门旁，回到家中泣呀泣，但见一片河沙上，我泪当中与孩子哭，看此情此景叹凄凉。闻听是老父受伤进医院，妻子帮佣在他乡。我是心酸无言千遍悔，悔不转往日的天伦乐恩长。一片沧桑没法医，无抢钞票为的是孩子病，无意中重逢好运气。你应该骂，你骂得有理。我此生已无处寻，使他们母女重团圆。背转身，我在江湖行，在黄浦江边长声叹，叹不完，在在哦。 亲爱的观众朋友们，不知道您是否还记得，在十一长假的第一天，我们为您播出了《桂子飘香》尹桂芳流派专场。而在长假的最后一天，我们为您准备了另一场尹派演唱会，那就是尹桂芳的弟子尹小芳老师的承上启下一代传人尹小芳尹派艺术专场。作为尹桂芳老师的亲传弟子，小芳老师代师传艺，越剧名家茅威涛、赵志刚等都曾从学于她。而承上启下，也正是尹桂芳老师对于小芳老师最大的肯定。接下来，就让我们一同欣赏这场具有特殊意义的演唱会。 今天，一代传人尹小芳艺术专场如约而至。一批和尹派艺术有着一生之缘的人，以越剧的名义重新相聚在舞台上。小芳老师就坐在后台，此刻她在想着什么呢？或许年逾古稀的小芳老师心静如止水，唯有恩师送给她的“小芳爱徒，承上启下”八个字，从心底渐渐地透显出来，久久地、久久地萦绕在眼前，挥之不去。 大家一定记得，1979年尹桂芳越剧流派演唱会在上海文化广场举行，盛况空前。当时年过半百的小芳老师已经离开舞台20年，但她不负恩师尹桂芳的钦点重托，以扎实的功底和精准的人物内心体验，将长达100多句的叹终点一气呵成，赢得了现场万余名观众经久不息的掌声。 正如著名昆曲艺术家郑传健评述的，一曲《叹终点》使尹派艺术如雨后春笋般地发展起来了。接下来，请大家欣赏王青等五位年轻越女再次演唱《叹终点》。此情此景，真是让人别有滋味儿在心头。我郎之梦，往事连连多心酸，为你不见眼圈红。我哀悼思情用功，又想是一个好儿童，青梅竹马，我变得快，跟了朋友去游玩，黄金股票像投机做，鸦片赌博把良心卖，荡妇风流有人叹，美酒行人落无涯。我是流连沉醉在脂粉里，丢了家花。哎呀，花，妻子哭泣把我劝，老父心痛将我骂，偷首饰在深夜，我句句言语刺痛他，这真是郎心似铁难回转，妾命太薄似桃花。良药苦口我不听，把利义廉耻丢在那天边。要一三四五六，爱是价格皮蛋开，葡萄美酒鸦片烟，我在迷魂阵里做神仙。我以为这是花花好世界，哪知道背后杀人血不尽。到后来我投机倒把没有钱，那荡妇就把心肠变，心中妩媚也变人，一张笑脸变恶脸，从此踢出大门外，我到此良心才发现。抬头望见是青天，我悔呀，太是来呀，风送钟声思的乡，夜深人静多寒。在江边里，来时雨下叹几声，前无去路把旧时提，劝人莫要浪荡子，须转烟花伴生命。劝人莫要浪荡子，夫妻恩爱要和气。劝人莫要浪荡子，多不害人之事的。劝人莫要浪荡子，鸦片会得伤聪明。劝人莫要浪荡子，老了还是莫投机。劝人莫要浪荡子，努力工作为前程。劝人莫要浪荡子，尊重父母懂礼仪。劝人莫要浪荡子，人情好话有是非。劝人莫要浪荡子，一面而归来不及。 小芳老师擅长以字设腔，以腔传情，声情并茂，韵味隽永。她的表演朴实，却不失多变，生动却不失风雅。熟悉尹派艺术的人都知道，富有特色的尹派弦下调就是小芳老师丰富发展而来的。 湘君，可怜的湘君啊。在萧山河边葬爱妙花前月下情意浓。岁月更换人长大，却将情丝寄春风。爱情长，相思浓，结成了一对鸾和凤。新婚之乐，乐无穷，我写信闭门难以用。想到以前甜蜜处，我热泪溢相迎。多想他，曾记得有了一个小天使，我是满脸春风做爸爸。呀呀呀，女的春香，远远走路脚步滑，一见高楼小天地，充满欢乐愉快，妻子含笑结绒线，老夫有心将相